చంద్రకళ ధనరాజుని కలుసుకోవాల్సిందిగా కోరుతున్నాము. యాత్రికుల వినతి శీలకులచారి ఊరు జగన్ని జమకండి వీళ్ళందరూ దేవస్థాన ప్రసార కేంద్రాలు ఇల్లంది భవన్ రాహుల్ ఇల్లికారి శీలకులచారి এটা ঠিক মতো দিলাম হবে হবে মাইন করো কোনটা বলে এবে তো তো থামো নেই मेटल देख हेलो पाकू जा मामा देखी खाइबो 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 আসো আসো क्यूट है ना बस सब मजा येते बघ ठीक आहे ना मजा आहे की नाही